హరే కృష్ణ. భక్తులందరికీ కూడా స్వాగతం, సుస్వాగతం, ప్రణామాలు. హరే కృష్ణ. ఈరోజు మనం షష్టమ అధ్యాయం చెప్పుకోబోతున్నాం. ధ్యాన యోగం గురించి చెప్పుకుంటున్నాము. నిన్నటి అధ్యాయంలో ఏం చెప్పుకున్నాము? నిన్నటి అధ్యాయంలో 5వ అధ్యాయం నిత్యం కర్మలు ఆచరిస్తున్నప్పటికీ కూడా ఆ ఫలాల్ని త్యాగం చేసేవాడు నిత్య సన్యాసి అని చెప్పుకున్నాం మనం. అంటే నిష్కామ కర్మయోగాన్ని ఆచరిస్తున్నప్పుడు, ఆ కర్మయోగాన్ని ఆచరిస్తున్నప్పటికీ కూడా ఆ ఫలాలను భగవంతుడికి ఎవరైతే సమర్పిస్తారో వాళ్ళు సన్యాసి అని చెప్పిన నిన్నటి అధ్యాయంలో చెప్పుకున్నాం మనము. తర్వాత ఆఖరి శ్లోకంలో మనకి భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సూర్దం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. ఆఖరి శ్లోకంలో మనకి భోక్తారం యజ్ఞ తపసాం గురించి అంటే ఏంటంటే, మనకి అన్నింటికి కూడా భోక్త ఎవరు అంటే కృష్ణ భగవానుడే. నా సంపూర్ణ చైతన్యం నందున్నవాడు నన్ను అన్ని యజ్ఞములకు భోక్తగా గుర్తిస్తారు వాళ్ళు. అన్ని యజ్ఞముల యందు తపో నియమముల యందు భోక్తగను, అన్ని లోకములకును ఉపదేవతలకును ప్రభువుగను, సర్వజీవుల యొక్క శ్రేయోభిలాషిగను తెలుసుకొని భౌతిక దుఃఖముల బాధల నుండి శాంతిని పొందుతారు అని చెప్పిన నిన్నటి అధ్యాయంలో చెప్పుకున్నాం మనం. అన్ని యజ్ఞాలకు కానీ తపో నియమాలకు కానీ అన్నింటికి కూడా భోక్త ఎవరు అంటే కృష్ణ భగవానుడే. ఉపదేవతలకు కానీ అన్ని దేవతలకి, 3,000,000 దేవతలకు కూడా అందరికీ కూడా ప్రభు ఎవరు అంటే కృష్ణ భగవానుడే. సర్వజీవుల యొక్క శ్రేయోభిలాషి, అభయం ఇచ్చేవాడు అనమాట. శ్రేయోభిలాషి, లాభాన్ని కూర్చేవాడు. ఇలాంటి వారు కూడా కృష్ణ భగవానుడే అని చెప్పినని ఎవరైతే గుర్తిస్తారో వాళ్ళు దుఃఖాలు, బాధల నుంచి, భౌతికమైనటువంటి బాధల నుంచి వాళ్ళు విముక్తి పొందుతారు. అంటే ఏంటంటే పూర్తిగా వాళ్ళు ఆ భగవంతుడి ధ్యానంలో భగవంతుడి సేవ చేసుకుంటూ భగవద్ధామానికి చేరుకుంటారు. ఆ భగవద్ధామానికి చేరుకున్నప్పుడు ఇంక వాళ్ళకి భౌతికమైనటువంటివి ఏవి ఉండవు. అంటే ఇక్కడ కూడా ఈ లోకాన్ని వాళ్ళు, భూలోకాన్ని వాళ్ళు వైకుంఠంగా చేసుకుంటారు. చుట్టూతా కూడా భక్తుల్ని చేర్చుకుంటారు. వాళ్ళు దేవాలయాలకు వెళ్తూ ఉంటారు. పూర్తిగా వాళ్ళు ఇంకా భగవంతుడి సేవలోనే వాళ్ళ మనస్సుని అనుసంధానం చేసేస్తారు. అలాంటి వాళ్ళకి ఇంకా బాధలు, ఆ బాధల్ని కూడా పట్టించుకోరు. సుఖ దుఃఖాలన్నీ కూడా వాళ్ళకి అన్నింటికి కూడా వైరాగ్యం వచ్చేస్తుంది. సుఖ దుఃఖాలు వాటిని అన్నింటినీ కూడా పట్టించుకోకుండా వాళ్ళు మనశ్శాంతితో బతుకుతారు. మనస్సుని శాంతిగా ఉంచగలుగుతారు అని చెప్పినని నిన్నటి అధ్యాయంలో చెప్పుకున్నాము. ఈ అధ్యాయంలో మనము ధ్యాన యోగం ఫస్ట్ మనం మంగళాచరణం చేసుకుని తర్వాత మొదలు పెడదాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సాగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం
कृष्ण चैतन्य देवं श्री राधा कृष्ण पादान् सहगण ललिता श्री विशाखान्वितांश्च हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्यति नामिने नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देश तारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण ఇప్పుడు యోగం యోగం అంటే ఏంటి? ఇంద్రియ నిగ్రహంతో మనల్ని మనం భగవంతునిలో అనుసంధానం చేసుకోవటం, భగవంతునితో మన ఆత్మని అనుసంధానం చేసుకోవటం అన్నమాట. యోగం లక్ష్యం ఏంటంటే భగవంతుడితో కనెక్ట్ అవ్వటమే. ఈ యోగం యొక్క లక్ష్యం ఏంటంటే భగవంతుడితో మన ఆత్మని కనెక్ట్ చేయటమే అనమాట. తర్వాత ఎవరిని అడిగినా ధ్యానం చేస్తున్నాం అని అంటూ ఉంటారు. ధ్యానం చేస్తున్నాం, మేము యోగం చేస్తున్నాం, యోగాభ్యాసం చేస్తున్నాం అంటూ ఉంటారు. యోగా అష్టాంగ యోగం అన్నీ నేర్చుకుంటున్నాం అంటారు. అన్ని యోగాలు వచ్చేసినాయి. ఏంటంటే ప్రసూతి యోగా, అన్ని యోగాలు, అన్ని రకాలు, ప్రతిదానికి కూడా ఒక యోగం అని చెప్పిన పేర్లు పెడుతున్నారు వాటికి, యోగాభ్యాసం పేర్లు. వాటికి అన్నింటికి కూడా వెళ్ళి వాళ్ళు ఆ ఫలితం కోసంగా వాళ్ళు ఆ యోగాలు చేస్తూ ఉంటారు. ప్రతి చోట యోగా నేర్పిస్తామని చెప్పి నన్ను పెడుతున్నారు. ఇప్పుడు ఏంటంటే శరీర దృఢత్వం, శరీరాన్ని దృఢం చేసుకుని పూర్తిగా ఇంద్రియలోలుగా మారిపోతూ ఉంటారు. శరీరం దృఢం అయ్యేటప్పటికేంటి, ఇంద్రియాలు ప్రకోపిస్తూ ఉంటాయి. ఇంద్రియాలన్నీ కూడా ఇది కావాలి అది కావాలి అని చెప్పి నన్ను అడుగుతూ ఉంటాయి మనసుని. మనసు దాన్ని కంట్రోల్ చేయలేదు, మనసు ఏం చేసి బుద్ధి కంట్రోల్ చేయలేదు మనసుని. అలాంటి స్థితిలో వాళ్ళు ఆ యోగాని ఆచరించి వాళ్ళు ఏం చేస్తారంటే పూర్తిగా శరీర దృఢత్వంతో వాళ్ళు ఇంద్రియలుగా మరి భౌతికమైన సుఖాల్లో ఎక్కువగా చేరుతూ ఉంటారు అన్నమాట. ఇప్పుడు మనకి చేయాల్సింది ఏంటి అన్నది మనం ఇప్పుడు చూద్దాం. ఇక్కడ యోగివి కమ్ము యుద్ధము చేయము అని చెప్పినని భగవంతుడు చెబుతున్నారు. ఆరుక్ష యోగి, అపరిపక్వ యోగి గురించి చెప్తున్నారు. తర్వాత నిష్కామ కర్మయోగం గొప్పది అని చెప్పినని కూడా ఈ అధ్యాయంలోనే చెప్తారు. జ్ఞాన నిష్ఠ గురించి, ఆత్మ సాక్షాత్కారం గురించి, పరమాత్మ సాక్షాత్కారం గురించి, తర్వాత అష్టాంగ యోగ పరిపూర్ణత గురించి, అష్టాంగ యోగ పద్ధతి పురోగతి గురించి, అష్టాంగ యోగం ఆచరించడం చాలా కష్టం అనే విషయాన్ని గురించి కూడా ఈ అధ్యాయంలోనే చెప్పుకుంటాము. నిష్కామ కర్మయోగం అందరికీ మంచిది అని చెప్పిన విషయాన్ని కూడా ఈ అధ్యాయంలోనే చెప్పుకుంటాం. భక్తి యోగం ఉత్తమమైనది. పరమయోగి భక్తి యోగి. యోగ భ్రష్టుని గమ్యం ఏంటి అని చెప్పినని అడుగుతాడు కృష్ణ భగవానుడిని ప్రశ్న. ఎవరంటే అర్జునుడు అడుగుతారు. అడిగితే యోగ భ్రష్టుడు స్వల్పకాల సాధన, చాలా కొంచెం సాధన చేసి వాళ్ళు యోగ భ్రష్టులు అవుతారు. దీర్ఘకాల సాధన చేయలేరు అనమాట. వాళ్ళు యోగ భ్రష్టులు అయినప్పుడు వాళ్ళు మళ్ళీ పునర్జన్మ తీసుకుంటారు అని చెప్పనని భగవంతుడు చెప్తారనమాట.
తర్వాత మనస్సుని నిగ్రహించడం ఎలా అని అడుగుతారు. అభ్యాసం ద్వారా మనం మనస్సుని నిగ్రహించాలి. వైరాగ్యంతో వైరాగ్యంతో మనం అభ్యాసం చేయటం ద్వారా మనసును నిగ్రహించవచ్చు అని చెప్పినని భగవంతుడు సమాధానం చెబుతారు దీంట్లో. ఇప్పుడు మనము అధ్యాయం స్టార్ట్ చేద్దాము. షష్టాధ్యాయ ధ్యానయోగం. ధ్యానయోగము శ్రీ భగవానువాచ అనాశ్రిత కర్మ ఫలం కార్యం కర్మ కరోతి యః స సన్యాసి చ యోగి చ న నిరగ్నిర్న చాక్రయః. శ్రీ భగవానుడు చెప్తున్నారు, తన కర్మఫలాల పట్ల అపేక్ష లేకుండా తన కర్తవ్యాలను ఆచరించేవాడు సన్యాసాశ్రమంలో ఉన్నవాడు, అతడే నిజమైన యోగి. అంతేకాని అగ్నిహోత్రాది కర్మలు మానివేసినంత మాత్రాన అతని యోగి కాదు. ఇప్పుడు అగ్నిహోత్రాది కర్మలు అంటే ఇప్పుడు సంధ్యావందనం చేసేటప్పుడు అగ్నిహోత్రం చేస్తారు. అది ఇప్పుడు లేదులేండి. ఇప్పుడు ఊరికే అసలు సంధ్యావందనం ఆ ఉపనయనమే చేసుకోవట్లేదు. పెళ్ళప్పుడు ఏదో ఒక థ్రెడ్ వేస్తున్నారు, అయిపోయింది అంటున్నారు. కానీ అసలు పద్ధతి ఏంటంటే సంధ్యావందనం ఆ గురుకులానికి వెళ్ళేటప్పుడు ఉపనయనం చేసేవాళ్ళు. ఎవరికి? వైశ్యులకు ఉంది, మళ్ళీ క్షత్రియులకు ఉంది, బ్రాహ్మణులకి, వైశ్యులకి, క్షత్రియులకి వీళ్ళకి ఉపనయన సంస్కారం ఉంది. కాకపోతే బ్రాహ్మణులకు ఒక్కరికి మాత్రం అగ్నిహోత్రం కూడా ఉంది. క్షత్రియులకి, వైశ్యులు వాళ్ళు ఏం చేస్తారంటే బ్రాహ్మణుల చేత చేయించుకుంటారు ఇది అగ్నిహోత్రం. అంతేగాని వాళ్ళు చేయడానికి లేదు. ఈ అగ్నిహోత్రాది కర్మలు కూడా మానేసేసి పూర్తిగా సన్యాసి అయిపోతాను అని చెప్పినాను అంటున్నారు. అంటే ఏంటంటే తన కర్మఫలాల పట్ల అపేక్ష లేకుండా తన కర్తవ్యాలను ఆచరించేవాడు. కర్మఫలాల పట్ల కర్మలు చేస్తూ ఉంటారు, కానీ నిష్కామ కర్మయోగి. కర్మలు చేస్తూ ఉన్నప్పటికీ కూడా కర్మల ఫలితాల మీద ఆసక్తి ఉండదు. వాళ్ళు పూర్తిగా ఫలితాన్ని భగవంతుడికి అర్పిస్తూ ఉంటారు అనమాట. ఆ కర్మలు చేస్తున్నప్పటికీ కూడా వైరాగ్యంతో ఉంటారు. అలాంటి వాళ్ళు కూడా సన్యాసాశ్రమంలో ఉన్నట్లే అని చెప్పినని నిన్నటి అధ్యాయంలో కూడా మనం చెప్పుకున్నాం కదా. సన్యాసాశ్రమంలో ఉన్నవాడు అతడే నిజమైన యోగి. నిజమైన యోగి ఎవరంటే తన కర్మలు తను ఆచరిస్తున్నప్పటికీ కూడా వైరాగ్యంతో పూర్తిగా ఆ కర్మల మీద ఆసక్తి లేకుండా భగవంతుడి మీద ఆసక్తితో భగవంతుడికి సమర్పిస్తూ ఉండేవాళ్ళు. ఎప్పుడు కూడా భగవంతుడి నామస్మరణ, భగవంతుడి సేవ ముఖ్యంగా ఎంచుకున్న వాళ్ళు నిజమైన యోగి. అంతేకాని అగ్నిహోత్రాది కర్మలు మానేసి అగ్నిహోత్రం చేయను, సంధ్యావందనం చేయను, ఏమి చేయను, నేను వెళ్ళిపోతున్నాను, అక్కడెక్కడో వెళ్ళి హిమాలయాస్కి వెళ్ళి తపస్సు చేసుకుంటాను అంటే అది వాళ్ళు సరే అంత మాత్రాన యోగి కాలేడు అని చెప్పినని ఇక్కడ మనకి శ్లోకంలో చెప్తున్నారు. మనస్సు యొక్క స్వభావం. మనస్సు మానవునికి మిత్రుడా శత్రువా? ఇక్కడ చూడండి, ఇంద్రియాలన్నీ కూడా ఈ గుర్రాల్లాగా పరిగెత్తుతూ ఉంటాయి. ఇంద్రియాలు ప్రకోపిస్తూ ఉంటాయి, బుసలు కొడుతూ ఉంటాయి, పాము బుస కొట్టినట్టుగా. పాము ఎప్పుడు బుస కొట్టదు కదా, ఒక్కొక్కసారి ఇట్లా లేచి బుస్సుమంటుంటుంది. అట్లా ఇంద్రియాలు కూడా లేస్తూ ఉంటాయి అన్నమాట. ఒక్కొక్క ఇంద్రియం ఒక్కొక్క సమయంలో దాన్ని ప్రకోపిస్తూ ఉంటుంది. ఆ ప్రకోపించినప్పుడు ఈ మనస్సు అనే కళ్యాలు, మనస్సు దాన్ని కంట్రోల్ చేయాలి. ఇంద్రియాలని కంట్రోల్ చేయకుండా మనస్సు కూడా దానంతట అది మనస్సు ఏంటంటే ఆ ఇంద్రియాల కోరికల అన్నింటినీ కూడా స్టోర్ చేసుకుని అవి తీరుద్దామనే ప్రయత్నంలో ఉంటుంది. దాన్ని బుద్ధి కంట్రోల్ చేయాలి. ఆ మనస్సుని బుద్ధి కంట్రోల్ చేయకపోతే గనక ఆత్మ కలుషితం అయిపోతుంది. మన అంతరాత్మ, మన లోపల ఉన్నటువంటి అంతఃకాలుష్యం అంతా పెరిగిపోతుంది అన్నమాట. పెరిగిపోయినందువల్ల ఈ ఆత్మ ఏమవుతుంది, వేరే దేహంలోకి ప్రవేశించేటప్పుడు ఆ దేహాన్ని ఎంచుకునేటప్పుడు సరైన ఇది జరగదన్నమాట. ఈజ్ మైండ్ ఏ ఫ్రెండ్ ఆర్ ఏ ఎనిమీ ఆర్ అన్ ఎనిమీ? మైండ్ స్నేహితుడా, మన మనస్సు మనకి శత్రువా మిత్రుడా అనే విషయాన్ని తెలుసుకుందాం ఇప్పుడు. బంధురాత్మాత్మనస్తస్య ఏనాత్మైవాత్మనాజితః అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్.
మనస్సును జయించిన వారికి మనస్సే మిత్రులలో ఉత్తముడు. ఎప్పుడైతే మన ఇంద్రియాల్ని కంట్రోల్ చేయగలుగుతుందో, మనస్సు దాని వైపుగా వెళ్ళనివ్వకుండా ఉంటుందో, కానీ అలా చేయడంలో వాళ్ళు అంటే ఆ మనస్సు గనక ఆ ఇంద్రియ సుఖాల వైపు వెళ్ళకపోతే ఆ మనస్సే మిత్రుడైతుంది. లేదంటే గనక ఆ మనస్సుని గనక కంట్రోల్ చేయలేకపోతే బుద్ధి అదే మనసే మనకు శత్రువైపోతుంది. విఫలమైన వాడికి అతని మనస్సు ఒక పరమ శత్రువు వలె పనిచేస్తుంది. అదే మనకి శత్రువుగా పనిచేస్తుంది. మనసు కోరుతుంది, అది కావాలి, ఇంద్రియ తృప్తి. మనకి ఒక కారు ఉంది, ఇంకో పెద్ద కారు కావాలని కోరుకున్నప్పుడు అది ఈఎంఐ కట్టాల్సి వస్తుంది. పెద్ద కారు తీసేసుకుంటాడు ముందుకెళ్ళిపోయి. ఈఎంఐ కట్టాల్సి వచ్చేటప్పటికి వాడు అవసరాలన్నీ మానుకొని ఈఎంఐ కట్టాల్సి వస్తుంది. కట్టేటప్పుడు దుఃఖం వస్తుంది, బాధ కలుగుతుంది. ఒక రోగానికి మందు కూడా తీసుకోలేని పరిస్థితి వస్తుంది. ఆ డబ్బు ఇటువైపు ఖర్చు పెట్టుకోలేడు. అలాంటప్పుడు మనసు చాలా దుఃఖానికి గురవుతుంది. అప్పుడు మనసు శత్రువు అవుతుంది. సరైన పదాన్ని అనుసరిస్తారు. ప్రగతిశీలమైన ఆరోగ్య అంటే ఏది మంచి ఏది చెడు అన్నది వాళ్ళు తెలుసుకోగలుగుతారు ఫ్రెండ్గా ఉన్నప్పుడు మనసు. ప్రగతిశీలమైన ఆరోగ్యకరమైన ఎంపికలు. తర్వాత ఇంద్రియ భోగం నుండి వైరాగ్యం, ఫలితం స్వేచ్ఛ మరియు ఔన్నత్యం. ఈ ఇంద్రియాల భోగం నుంచి వైరాగ్యం ఉన్నప్పుడు ఫలితం ఏమొస్తుంది? స్వేచ్ఛగా ఉన్నతంగా ఉండగలుగుతాం, హ్యాపీగా ఆనందంగా ఉండగలుగుతాం మిత్రుడైనప్పుడు. అదే శత్రువైనప్పుడు కామం, కోపం, దురాశ వంటి పాపపు చర్యలను అనుసరిస్తుంది. కోరికలు ఎక్కువైపోతాయి. కోరికలు ఎక్కువయ్యేటప్పటికి ఆ కోరిక తీరకపోయేటప్పటికి దుఃఖం వచ్చేస్తూ ఉంటుంది. చిరాకు, ఆందోళన, తప్పుదారి పట్టిస్తుంది మనసు. ఎనిమి అయినప్పుడు ఇంద్రియ భోగంపై మమకారం పెరిగిపోతుంది. ఈ ఇంద్రియ భోగంపై మమకారం పెరిగినప్పుడు ఇవన్నీ జరుగుతాయి. కోపము, దురాశ వంటి పాపపు చర్యలను అనుసరిస్తుంది. చిరాకు, ఆందోళన, తప్పుదారి పట్టిస్తుంది. అబద్ధాలు చెప్పటము, చేసిన పని చేయలేదంటము, అన్నీ కూడా తప్పులు చేస్తూ ఉంటారు. ఆ కోరిక తీర్చుకోవటం కోసంగా తప్పులు చేస్తూ ఆ తప్పుని కప్పిపుచ్చుకోవటం కోసంగా ఒక అబద్ధానికి తోడుగా ఇంకో 10 అబద్ధాలు చెప్పాల్సి వస్తుంది. తర్వాత శిక్షకి శిక్ష వేస్తున్నాం అనగానే ఆ శిక్ష నుంచి తప్పించుకోవడానికి నానా రకాలుగా కష్టాలు పడి ఆ శిక్ష నుంచి తప్పించుకుంటాడు. కానీ ఇక్కడ తప్పించుకున్నప్పటికీ కూడా భగవంతుడి చేతుల్లో తప్పించుకోలేడు. వాడికి తప్పకుండా శిక్ష పడుతుంది. ఎనిమి అనమాట. అట్లాంటప్పుడు ఏమవుతుంది? పతనం మరియు బంధనం. కట్టుబడిపోతాం. ఇదే దీంట్లో మనము జన్మ, మృత్యు, జరా, వ్యాధితో మనము దీంట్లోనే ఇక్కడే కట్టుబడిపోతాం అనమాట. బంధనం మనస్సు గనక శత్రువు అయినప్పుడు. మైండ్ ఈజ్ లైక్ ఫైర్. వెన్ కంట్రోల్ ఇట్ కెన్ మేక్ miracles happen. When out of control, can burn down everything in sight. ఇక్కడ చూడండి ఈ దావానలం ఏంటంటే ఆ చెట్ల మధ్యలో చిన్న రవ్వ వస్తుందిట. ఆ రవ్వ వచ్చి పెద్ద మంటగా వచ్చేసేసి తగలబడిపోతూ ఉంటుంది. ఆస్ట్రేలియాలో మనకి ఈ మధ్యలో చెప్పారు, ప్రతి చోట కూడా కొన్ని చోట్ల అగ్ని ఫైర్ వస్తుంది. ఫైర్ వచ్చేసేసి దాన్ని ఫైర్ ఇంజిన్స్ ఆపలేవు. అది ఒక్క వర్షం కురిసినప్పుడు మాత్రమే ఆగగలుగుతుంది అనమాట, ఆర్పివేయబడుతుంది. అంతేగాని మన నీళ్లు చల్లినంత మాత్రాన అది ఆగదు. అలాగే మనసు కనుక మనకి మిత్రుడుగా ఉన్నప్పుడు మిరాకిల్స్ చేస్తుంది. అది ఏంటంటే చాలా చాలా అద్భుతమైనటువంటి దశకి తీసుకొని వెళ్తుంది అనమాట, మనల్ని అప్పర్ స్టేజ్కి తీసుకొని వెళ్తుంది. లేకపోతే ఇలా నశించిపోతాం మనం. దావానలాగా అగ్ని వ్యాపించినట్టుగా మన మనసు చేసే తప్పు పనుల మూలంగా మన జీవితం నశించిపోతుంది. తర్వాత నెక్స్ట్ లైఫ్ కూడా మనకి మంచి లైఫ్ రాదు. యుక్త
భగవంతునితో సంబంధమై కలిగి ఉన్నవాడు యోగి అని చెప్పనని చెప్తున్నారు. జ్ఞాన విజ్ఞాన తృప్తాత్మా కూటస్థో విదితేంద్రియ యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాస్మకాంచన. మనిషి తాను పొందినట్టు జ్ఞాన విజ్ఞాన విచక్షణచే పూర్తిగా సంతుష్టుడైనప్పుడు ఆత్మానుభవంలో నెలకొని ఉన్నవానిగా చెప్పబడి యోగిగా పిలువబడతాడు. అతడు దివ్యత్వంలో నెలకొని ఆత్మనిగ్రహంతో ఉంటాడు. మట్టి, రాళ్ళు మరియు బంగారం అన్నింటినీ ఒకే దృష్టితో చూస్తాడు. అంటే మనిషి తాను పొందినట్టు జ్ఞాన విజ్ఞానాలు, జ్ఞానం, ఆ జ్ఞానంతో అంటే ఆత్మ జ్ఞానం. ఆత్మ వేరు, శరీరం వేరు. ఆత్మ ఎప్పుడు శాశ్వతంగా ఉంటుంది. ఆ భగవంతుడి నుంచి వచ్చినటువంటి అంశ ఆత్మ భగవంతుడితో అనుసంధానం అవ్వాలన్నమాట. అట్లాంటి జ్ఞానం పొందినప్పుడు, ఆ విజ్ఞానం కలిగి ఉన్నప్పుడు విచక్షణ, అవి జ్ఞాన విజ్ఞానాలనే విచక్షణతో ఉన్నప్పుడు ఆ జ్ఞానం పొందే ఆ జ్ఞానాన్ని అప్లై చేసుకుంటూ ఉంటారు వాళ్ళ జీవితంలో. అప్లై చేసుకుంటూ ఉన్నప్పుడు వాళ్ళకి సంతోషం కలుగుతూ ఉంటుంది. సరైన పదంలో వెళ్తూ ఉంటారు కదా, సంతుష్టుడుగా ఉంటారు. సంతుష్టుడుగా ఉన్నప్పుడు ఆత్మానుభవంలో నెలకొని ఉన్నవానిగా చెప్పబడి యోగిగా పిలువబడతాడు. ఆత్మానందాన్ని అనుభవిస్తూ ఉంటారు వాళ్ళు. అట్లాంటి వాళ్ళు యోగిగా పిలువబడతారు. అతడు దివ్యత్వంలో నెలకొని ఆత్మ నిగ్రహంతో ఉంటాడు. దేన్ని కూడా పట్టించుకోడు. అతనేంటంటే ఎదురుగుండా ఏది చాలా ఇది కాస్ట్లీ వస్తువు పెట్టినా కూడా, బంగారం పెట్టినా కూడా పట్టించుకోడు, రాయి పెట్టినా పట్టించుకోడు. ఆయన ధ్యాస ఎప్పుడు కూడా భగవంతుడి మీదే ఉంటుంది, పరమాత్మ మీదే ఉంటుంది. బంగారము, రాయి అన్నింటినీ కూడా సమాన దృష్టితో చూస్తూ ఉంటారనమాట. అంటే ఆశ ఉండదు వాళ్ళకి, వైరాగ్యంలో ఉంటారు, ఆశకి లోను కారనమాట. అష్టాంగ యోగం, కనెక్టింగ్ టు గాడ్. కర్మయోగ, జ్ఞానయోగ, అష్టాంగ యోగ, భక్తి యోగ. ఇప్పుడు కర్మయోగం, నిష్కామ కర్మయోగం ఆచరించడం ద్వారా జ్ఞానాన్ని పొంది జ్ఞానయోగిగా మారుతారు. జ్ఞానయోగిగా మారి అష్టాంగ యోగి అయ్యి తర్వాత భక్తి యోగి. అష్టాంగ యోగి అవుతారు, లేదంటే భక్తి యోగి అవుతారు. భక్తి యోగాన్ని ఆశ్రయిస్తారనమాట. వాట్ ఈజ్ అష్టాంగ యోగ? ఇక్కడ చూడండి, యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార, ధారణ, ధ్యాన, సమాధి. ఇప్పుడు యమ గురించి చెప్పుకుందాం మనం. యమ అంటే 10th శ్లోక 6.10. యోగి యుంజీత సతతం ఆత్మానం రాసి స్థిత ఏకాకేయత చిత్తాత్మా నిరాశీర పరిగ్రహ. వీళ్ళేంటంటే యమ సమయంలో ఏం చేస్తారు, ఎప్పుడు మనసును నిగ్రహిస్తారు, ఏకాంత ప్రదేశానికి వెళ్ళిపోతారు. ఏకాంత ప్రదేశానికి ఒంటరిగా నివసిస్తూ మనస్సును ఎప్పుడు నిగ్రహిస్తూ ఆత్మ, మనస్సు, దేహం భగవంతుని యందు నిలుపుతారు. వీళ్ళు ఏంటంటే యోగులు. వీళ్ళు వెళ్ళిపోతారు, ఎవ్వరు లేనటువంటి ప్రదేశంలోకి వెళ్ళిపోతారు. వెళ్ళిపోయి అక్కడ అభ్యాసం చేయటం మొదలు పెడతారు అనమాట. అక్కడే ఒంటరిగా జీవిస్తారు, మొత్తం అందరినీ కూడా వదిలేస్తారు. ఆ మొత్తం జనం లేని ప్రదేశంలోకి వెళ్ళిపోతారు. జాగ్రత్తతో మనసుని నిగ్రహించాలి, మనసుని నిగ్రహిస్తారనమాట. అతడు ఆశలను వదిలి ఏమి పరిగ్రహించకుండా ఉండాలి. మొత్తం కూడా వైరాగ్యాన్ని కలిగి ఉంటారనమాట. మనసు పూర్తిగా వైరాగ్య స్థితికి వెళ్ళిపోతుంది.
విరాగ్గా మారి అప్పుడు ఆ స్టేజ్కి వెళ్ళిన తర్వాత అక్కడికి వెళ్తారు. నిర్జల ప్రదేశానికి. నిర్జల ప్రదేశానికి వెళ్ళి అక్కడ ఒంటరిగా జీవిస్తూ ఉంటారనమాట. తర్వాత నియమ అంటే నియమాల సానుకూల సూచనలు, నియంత్రణ ప్రతికూల నిషేధాలు, చేయకూడనివి చేసేవి, చేయాల్సినవేవి చేయకూడనివేవి అనేది కూడా వాళ్ళు తెలుసుకుంటారనమాట. ఆహారము, నిద్ర, విశ్రాంతి క్రమ పద్ధతిలో ఉంటుంది వాళ్ళకి ఈ నియమ సమయంలో. యుక్తాహార విహారస్య యుక్తచేష్టస్య కర్మసు యుక్త స్వప్నావబోధస్య యోగో భవతి దుఃఖః. ఆహారము, నిద్ర, విహారము, పనుల అలవాట్లను ఎవరు క్రమపరిచి ఉంటారో వారి యోగ సాధన ద్వారా సమస్త భౌతిక సుఖాలు పోగొట్టే యోగ సిద్ధి కలుగుతుంది. ఇప్పుడు ఆహారం, వాళ్ళు ఏంటంటే సరళమైన ఆహారం ఏది దొరికితే అది, అక్కడ కందమూలాలు అవన్నీ దొరుకుతాయి కదా, అవన్నీ కూడా ఆహారంగా తీసుకుంటారు. తర్వాత నిద్ర ఏంటంటే సమయానికి నిద్రపోతూ ఉంటారు. ఆ సమయం, ఇంత సమయం నిద్రపోవాలి, ఇప్పుడు నిద్రపోవాలి, ఇప్పుడు లేవాలి అని వాళ్ళకు ఒక పద్ధతి ఉంటుంది. ఆ పద్ధతి ప్రకారంగా నిద్రపోతూ ఉంటారు. విహారం, అన్ని చోట్ల తిరగాలి, అన్ని ప్లేసెస్కి వెళ్ళాలి అనేది ఉండదు వాళ్ళకి, దాన్ని కూడా కంట్రోల్ చేసుకుంటారు. పనుల అలవాట్లను కూడా క్రమపరుచుకుంటారు. వాళ్ళు ఒక పద్ధతి, ఒక విధానంలో ఉంటారనమాట. ఉన్న తర్వాత వారు యోగ సాధన ద్వారా సమస్త భౌతిక దుఃఖాలు పోగొట్టే యోగ సిద్ధి కలుగుతుంది. అట్లా వాళ్ళు యోగం ఆచరిస్తూ ఉంటే కొంతకాలానికి వాళ్ళకి భౌతిక దుఃఖాలన్నీ కూడా పోగొట్టేటువంటి యోగ సిద్ధి కలుగుతుంది అని చెప్పినని చెప్తున్నారనమాట, ఈ నియమాలన్నీ పాటిస్తూ ఉన్న వాళ్ళకి. తర్వాత యమ, నియమ, ఆసన, కూర్చున్న భంగిమలు అనమాట ఆసనం అంటే. 11 నుంచి 14వ శ్లోకం వరకు. శుచోదేశే ప్రతిష్టాప్య స్థిరమాసనమాత్మనః నాత్యుద్ధృతం నాతి నీచం తేలాదిన కుశోత్తరం తైత్రైకాగ్రం మనః కృత్వా యత చిత్తేంద్రియ క్రియః ఉపవిశ్యాసనే యుంజాత్ యోగం ఆత్మ విశుద్ధయే. యోగమును అభ్యసించుటకు ఏకాంత స్థలంలోకి నేల మీద దర్భగడ్డి పరిచి దాని మీద లేడి చర్మం తోడను మృదువైన వస్త్రము తోడను కప్పవలను. ఆసనము అంత ఎత్తుగా కానీ అంత క్రిందుగా కానీ ఉండక పవిత్రమైన స్థలమునందు ఏర్పరపవలను. అప్పుడు యోగి దాని మీద స్థిరంగా కూర్చుని తన మనస్సును, ఇంద్రియములను, వ్యాపారములను నిగ్రహించుతూ ఒకే లక్ష్యం నందు మనస్సును స్థిరం చేసి హృదయమును పరిశుద్ధం చేసుకున్నట్టుకై యోగమును అభ్యసించవలను అని చెప్తున్నారనమాట. అంటే ఏంటంటే మనస్సును నిగ్రహించేస్తారు వాళ్ళు. మనస్సును నిగ్రహించి ఆసనం దగ్గరికి వెళ్ళేటప్పటికి వాళ్ళు ఒక ఆసనం కొంచెం ఎత్తులో ఒక ఆసనాన్ని ఏర్పాటు చేసుకుంటారు. ఆ ఎత్తులో ఏం చేస్తారంటే దర్భగడ్డిని పరుచుకుంటారు. దర్భగడ్డిని పరుచుకుని దాని మీద ఒక మెత్తటి వస్త్రాన్ని వేసుకుని దాని మీద జింక చర్మాన్ని వేసుకుంటారు. జింక చర్మాన్ని వేసుకుని జింక చర్మం మీద వస్త్రం వేసుకుంటారు. వస్త్రం వేసుకుని దాని మీద కూర్చుంటారు అనమాట. కూర్చుని మనస్సుని నిగ్రహించుకుని అప్పుడు వాళ్ళు ధ్యానం చేయటం మొదలు పెడతారు. ఒకే లక్ష్యం ఒకటే ఉంటుంది అనమాట వాళ్ళకి. ఆ లక్ష్యాన్ని పెట్టుకుని ఆ లక్ష్యాన్ని చేరుకోవటం కోసంగా వాళ్ళు హృదయంలో ఉన్నటువంటి కలుషితాన్నింటినీ కూడా వాళ్ళు పారదొలుతారు. ఆత్మ కాలుష్యం అంతా కూడా వెళ్ళిపోతుంది వాళ్ళకి. వెళ్ళిపోయిన తర్వాత ఆ ధ్యానంలో ఉంటారనమాట. ఆసనం దగ్గరికి వచ్చినప్పుడు అలా కూర్చుంటారు. కూర్చున్న తర్వాత ప్రాణాయామం చేయటం మొదలు పెడతారు. ప్రాణాయామం అంటే మనకి 4 నుంచి 29 శ్లోకం. ఆసనం గురించి ఇంకా కూడా మనం చదువుతున్నాము. హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం కలవు నాస్యైవ గతిరన్యదా
కపట కలహాలతో కూడిన ఈ యుగం నందు భగవంతుని పవిత్ర నామం సంకీర్తన చేయటి ముక్తికి ఏకైక సాధనము. ఇంకొక మార్గమే లేదు, ఇంకొక మార్గం లేదు, ఇంకొక మార్గం లేదు అని చెప్పినని మనకి కలిసంతరణ ఉపనిషత్తులో చెప్పబడుతున్నది. ఇదేంటంటే మనకి హరినామం, హరినామం మించింది ఇంకొకటి లేదు అని చెప్పినని ఈ కలియుగంలో మన విషపూరితమైనటువంటి ప్రభావాలన్నింటినీ పోగొట్టేది ఈ హరినామం ఒక్కటే అని చెప్తున్నారు ప్రభుపాదుల వారి భాష్యంలో. జయ ప్రభుపాద్. ఆత్మ నిగ్రహం లేనివాడు కలతను ఉంది మనకు నిందిన మనస్సు గలవాడును ధ్యానం అభ్యసించజాలడు. ఈ ఆత్మ నిగ్రహం లేకపోయినా మనస్సు కలతలో ఉన్న ధ్యాన యోగము ఇదంతా కూడా చెయ్యలేడు. అందుచే బృహన్నారాధీయ పురాణంలో సాధారణంగా ప్రజలు అల్పాయుష్కులను ఆత్మానుసంధానం నందు మందులను అంటే మందభాగ్యులు, తెలివితేటలు లేని వాళ్ళు ఆత్మని అనుసంధానం చేయటంలో అలాంటి వాళ్ళు ఈ కలియుగంలో వాసుల మనసు ఆ విధంగా ఉంటుందిట. కలియుగంలో ఉన్న వాళ్ళది ఆ విధంగా ఉంటుంది. కాబట్టి ఈ అభ్యాసము గురించి మనకి హరే కృష్ణ నామ మంత్ర జపం ఒకటే మనల్ని పవిత్రుల్ని చేస్తుంది అని చెప్పనని ప్రభుపాదులు వారు చెప్తున్నారు ఇక్కడ. సమం కాయ శిరోగ్రీవం ధారయన్ అచలం స్థిర సంప్రేక్ష నాసికాగ్రం స్వం దిశాన్నవలోకయన్ ప్రశాంతాత్మా విగతభిః బ్రహ్మచారీ వ్రతే స్థితః మనస్సంయమ్యమచ్చిత్తో యుక్తాసీతమత్పరః. శరీరమును, కంఠమును, తలను రుజురేఖలో నిదానముగా ఉంచి ముక్కు కొనను స్థిరముగా చూచుచుండవలను. స్థిరంగా స్ట్రైట్గా ఉంచుతారనమాట. కూర్చున్న ఆసనంలో కూర్చున్నప్పుడు కూర్చుని ఈ ముక్కు కొసని చూసుకుంటూ ఉంటారట. ఈ చివరి చూస్తూ కళ్ళు మూసుకొని ఈ చివరిని చూస్తూ మొదలు పెడతారు, ధ్యానం మొదలు పెడతారు. మొదలు పెట్టిన తర్వాత ఎన్నో శ్లోకం 14 వరకు ఇచ్చారు. ఇప్పుడు ఇలా భంగిమలో కూర్చుంటారు. కూర్చున్న తర్వాత శ్వాసను నియంత్రిస్తారు. అదేంటంటే పూరకముని అలానేమో ఇది లోపలికి పీల్చుకుంటారు. శ్వాసని లోపలికి పీల్చుకోవటము, ఒక రంధ్రం ద్వారా పీల్చుకుని ఒక రంధ్రం ద్వారా వదిలిపెడతారు. వదిలిపెట్టిన తర్వాత కొంచెం సేపు శ్వాసని లోపల అట్టి పెట్టుకుంటారు, కుంభకం అట్టి పెట్టుకుంటారు. అట్టి పెట్టుకున్న తర్వాత దాన్ని మళ్ళీ వదిలేస్తూ ఉంటారు. ఒక దాంట్లో నుంచి పీల్చుకోవడం, కొంచెం అట్టి పెట్టడం, మళ్ళీ ఒక దాంట్లో నుంచి వదిలిపెట్టడం. ఈ విధంగా ప్రాణాయామం మొదలు పెడతారు. 29వ శ్లోకం. అంటే ఈ అధ్యాయంలో ఏంటంటే శ్లోకాసు ఒకటి కింద ఒకటి పైన ఒకటి ముందు ఒకటి వెనకాల ఆ విధంగా వచ్చినాయి ఈ శ్లోకాసు. ప్రశాంత మనసా హ్యేనం యోగినం సుఖముత్తమం ఉపైతి శాంతరజసం బ్రహ్మభూతం అకల్మషం. ప్రశాంతమైన మనసు కలిగిన వాడు కామక్రోధాది ఉద్రేక కారణాలకు అతీతుడు, పాపరహితుడు, బ్రహ్మస్వరూపుడైన యోగ పురుషుడికి పరమ సుఖం లభిస్తుంది. ఆ విధంగా మన యోగం చేస్తూ ఉన్న వాళ్ళకి చాలా బ్రహ్మస్వరూపుడైన బ్రహ్మ అంటే పరమాత్మ వైపు ఒకళ్ళు ధ్యానం పెడతారు. 2 రకాలు అనమాట. బ్రహ్మ జ్యోతిని చూస్తూ ఒక రకమైన ధ్యానం చేస్తారు, పరమాత్మను చూస్తూ ఒక రకమైన ధ్యానం చేస్తారు. ఈ విధంగా చేయటం ద్వారా వాళ్ళకి యోగ పురుషుడికి ఆ మానసికమైన సుఖం, పరమ సుఖం కలుగుతుందిట. ఇక్కడ మనకి 29వ శ్లోకంలో శ్వాసను నియంత్రించడం గురించి చెప్తున్నారు, ప్రాణాయామం గురించి. తర్వాత ప్రత్యాహార 6.15 ప్రత్యాహార అంటే ఇంద్రియాలన్నీ కూడా కంట్రోల్ చేసేస్తారు వీళ్ళు. ఈ విధంగా ఆసనంలో కూర్చుని వాళ్ళు అభ్యాసం చేయటం ద్వారా పూర్తిగా వాళ్ళ ఇంద్రియాలు అన్నమాట ఇవి ప్రకోపిస్తూ ఉంటాయి.
పులి గర్జించినట్టుగా, ఈ సర్పం బుసలు కొట్టినట్టుగా ఆ ఇంద్రియాల ప్రకోపనలు మొత్తాన్ని కూడా కంట్రోల్ అయిపోతుంది వాళ్ళకి. పూర్తిగా ధ్యానం, ఇది చూడండి, ధ్యానం చేసే వాళ్ళు ఇట్లా తేజస్సు నిలబడుతుంది వాళ్ళకి. తేజస్సులో వాళ్ళు ధ్యానంలో కూర్చుండిపోతారు ఈ విధంగా. ఓకే, నేను లైన్గా చెప్తాను మీకు. తర్వాత కూర్చున్న తర్వాత ప్రాణాయామం. ప్రాణాయామం ఏంటంటే 29వ శ్లోకం. సర్వభూతస్థమాత్మానం సర్వభూతాని చాత్మని ఈక్షతే యోగయుక్తాత్మా సర్వత్రా సమదర్శనః. అన్ని జీవుల యందు పరమాత్మను చూడగలగటం ఆత్మ సాక్షాత్కారం అన్నమాట. అన్నింటిలో కూడా అన్ని జీవుల్లో సమానమైనటువంటి దృష్టి కలిగి ఉంటారు. నిజమైన యోగి నన్ను అన్ని ప్రాణుల యందును, నా యందు అన్ని ప్రాణులను చూచును. నిజమునకు ఆత్మ సాక్షాత్కారం పొందిన వ్యక్తి దేవాది దేవుడు నేను నన్నే సర్వత్రా దర్శించును. ప్రతి జీవిలో కూడా భగవంతుడినే చూస్తూ ఉంటారనమాట ఆత్మ సాక్షాత్కారం పొందినప్పుడు. తర్వాత ప్రత్యాహార దగ్గరికి వచ్చేటప్పటికి వీళ్ళు 6.15 మళ్ళీ వెనక్కి వెళ్ళింది చూడండి. ఈ అధ్యాయం కొంచెం వెనక్కి ముందుకి ఉన్నాయి శ్లోకాసు, ఒక లైన్లో రాలా. యుంజన్నేవం సదాత్మానం యోగి నియతమానసః శాంతిం నిర్వాణ పరమాం మత్సంస్థామధిగచ్చతి. ఈ విధంగా ఎల్లప్పుడూ దేహ మనో వ్యాపారాలను నిగ్రహించడం అభ్యసించుతూ దివ్య జ్ఞాని అయిన యోగి క్రమబద్ధమైన మనస్సు కలవాడై భౌతిక జీవితమునందు విరమించడితే భగవద్ధామమును చేరుకొనును. అది ఎప్పుడు ఈ విధంగా దేహాన్ని కంట్రోల్ చేస్తారు, ఇంద్రియాలన్నీ కంట్రోల్ అయిపోతాయి, వైరాగ్యంలోకి వెళ్ళిపోతారు. వెళ్ళిపోయి వాళ్ళు ధ్యానంలో కూర్చుంటారు. కూర్చున్న తర్వాత మనసుకు దేహానికి సంబంధించిన వ్యాపారాలన్నీ కంట్రోల్ అయిపోతాయి వాళ్ళకి. కంట్రోల్ అయిన తర్వాత నిగ్రహించేస్తారు. తర్వాత మనసు కూడా కంట్రోల్ అయిపోతుంది. కంట్రోల్ అయిపోయినప్పుడు దివ్య జ్ఞాని అయిన యోగి క్రమబద్ధమైన మనసు కలవాడై, మనసు కూడా ఒక పద్ధతిలో క్రమబద్ధంగా ఉంటుందన్నమాట. అప్పుడు భౌతిక జీవితం నందు ఆ భౌతిక జీవితానికి సంబంధించినటువంటి కోరికలన్నీ కూడా వాళ్ళకి తగ్గిపోతాయి, పూర్తిగా లేకుండా అయిపోతుంది అనమాట. అయిపోయిన తర్వాత వాళ్ళు ఏంటంటే భగవద్ రాజ్యాన్ని చేరుకుంటారు, కృష్ణధామాన్ని పొందుతారనమాట. ఎక్కడికి? ప్రత్యాహార దగ్గరికి వచ్చేటప్పటికే వాళ్ళకి అటువంటి స్థితి వస్తుంది. ఆ భగవంతుడి ధామానికి వెళ్ళేటువంటి స్థితి వస్తుంది. వచ్చిన తర్వాత ధారణ అంటే మనస్సును నియంత్రించుట, మనస్సు యొక్క శోషణ పరిష్కరించుట 18వ శ్లోకంలో చెప్పారు. యదాన్వినియతం చిత్తం ఆత్మన్యేవావతిష్టతే నిస్పృహ సర్వకామేభ్యో యుక్తయుచ్యతే తదా. యోగి ఎప్పుడు యోగాభ్యాసం భౌతికమైన కోరికలేమీ లేకుండా తన భౌతిక వ్యాపారములన్నింటినీ నియంత్రించి దివ్యత్వములను నెలకొని ఉండును. అప్పుడు అతడు యోగం నందు స్థిరనిష్ఠుడని చెప్పబడును. ఎప్పుడైతే వాళ్ళు వైరాగ్యాన్ని, పూర్తిగా భౌతికమైనటువంటి కోరికలన్నీ ఏవి కూడా లేకుండా విరాగ్గా ఉంటారో ఆ భౌతిక వ్యాపారాలన్నింటినీ నియంత్రిస్తారు. నియంత్రించేసేసి దివ్యత్వాన్ని పొందుతారు. దివ్యత్వాన్ని పొందినప్పుడు అతడు యోగమునందు స్థిరనిష్ఠుడని చెప్పబడతాడు అనమాట. స్థిరంగా ఉన్నట్టు, ఆ యోగం స్థిరంగా చేస్తున్నట్టు యోగాభ్యాసం అని చెప్పబడతారు అని చెప్తున్నారు. ఇక్కడ అంబరీషుడిది కూడా రాస్తున్నారు. అంబరీషుడు ఏ విధంగా యోగాన్ని ఆచరించారంటే సవై మన కృష్ణ పదారవిందయో వచాంసి వైకుంఠ గుణానువర్తనే కరోహరేర్దన్ మందిరమార్జనాదిషు శృతిం చక
రాచ్యుత సద్గతోదయే ముకుందలింగాలయ దర్శనే దృశౌ తద్భృత్య గాత్ర స్పర్శేంగ సంగమం ఘ్రాణం చ తత్పాద సరోజ సౌరభే శ్రీమత్తులస్య రసనాం తదర్పితే పాదౌ హరే క్షేత్ర పదాను सर्पणे पदानर्पणे शिरो ऋषिकेश पदाभिवन्दने कामं च दास्येन तु कामकाम्यया యథోత్తమ శ్లోక జనాశ్రయారతి. అంబరీష్ మహారాజు ఏం చేశారంటే మొట్టమొదట తన మనస్సును కృష్ణ పాదాల యందు స్థిరంగా ఉంచారట. ఆ మనస్సును తీసుకెళ్లి ఆ పాదాల మీద ఆయన పూర్తిగా ఆ దృష్టిని అక్కడ అట్టిపెట్టారనమాట. తర్వాత క్రమంగా అతడు తన మాటలను భగవంతుని దివ్య గుణములను వర్ణించడం భగవంతుడి గురించి ఆ గుణాలను వర్ణించడంలోనే తన మాటని నాలికను ఉపయోగించారనమాట. తర్వాత తన చేతులను భగవంతుని ఆలయం తుడుచుటయందును, భగవంతుడి ఆలయం శుభ్రం చేయటంలో, భగవంతుడికి అర్చన చేయటంలో, భగవంతుడికి అభిషేకం చేయటంలో, ఇట్లాంటి వాటిలన్నింటిలో కూడా చేతులను ఉపయోగించారు. తర్వాత చెవులను భగవల్లీలను వినుటయందును, చెవులు ఏం చేశారు? భగవంతుడి లీలల్ని వినటం కోసంగా వినియోగించారు. తర్వాత కన్నులనేమో భగవద్దీప్య దివ్య రూపాన్ని దర్శించటం కోసం ఈ కళ్ళని, ఆ దివ్యమైనటువంటి రూపాన్ని దర్శనం చేసుకోవటం కళ్ళను ఉపయోగించారు. దేహాన్ని భక్త శరీరములను తాకుటానికి, భక్తుల శరీరాలు ఉంటాయి కదా, వాళ్ళందరినీ కూడా వాళ్ళ మధ్యలో నేను వెళ్తున్నా, వాళ్ళతో వెళ్తే వాళ్ళ సాంగత్యంతో ఆ దేహాన్ని తృప్తిపరిచారు. ఘ్రాణం వాసన, వాసన ఏంటి? భగవంతుడికి అర్పించినటువంటి పుష్పాలు ఉంటాయి కదా, ఆ పాదాల దగ్గరటువంటి పుష్పాల వాసనతో ఆయన దీన్ని తృప్తిపరిచారు, ముక్కుని. తర్వాత జిహ్వను ఏం చేశారు? భగవంతుడికి అర్పించినటువంటి తులసి పత్రాలని స్వీకరించడం ద్వారా ఆ నాలికని కంట్రోల్ చేశారు. తర్వాత పాదాలను యాత్రాస్థలానికి వెళ్ళడానికి, దివ్య దేవాలయాలకు వెళ్ళడానికి, దర్శించడానికి, భగవంతుడిని వీటికి స్థలాలన్నింటినీ కూడా దర్శింపజేసుకోవటం కోసంగా పాదాలను ఉపయోగించారు. శిరస్సుని భగవంతుడికి నమస్కరించడానికి, సాష్టాంగ నమస్కారం చేసేవాళ్ళ శిరస్సుతో ఆ విధంగా శిరస్సును ఉపయోగించారు. కోరికలను భగవంతుని దివ్య కార్యములను నిర్వహించడం ఎందును, కోరిక ఏంటి ఆయనకి? పూర్తిగా భగవంతుడికి ఏం సేవ చేయాలి, ఎలాంటి ఫ్లవర్స్ తీసుకుని రావాలి, ఎంత మంచి వాసన ఉన్న పుష్పాలు తీసుకొచ్చి భగవంతుడికి పూజ చేయాలి, ఎలా అభిషేకం చేయాలి, మంచి మంచి పదార్థాలు ఏ విధంగా నివేదన చేయాలి, ఈ విధంగా మనస్సును ఉపయోగించారనమాట. ఆ ఆలోచనలతో భగవంతుడి లీలలు ఏ విధంగా వినాలి, మనం భగవంతుడి గురించి ఏ విధంగా కీర్తించాలి, ఈ విషయాల గురించి మనస్సును ఉపయోగించారు. ఈ దివ్య వ్యాపారములన్నీను పరిశుద్ధ భక్తులకును మిక్కిలి అర్హములైనవి. జయ ప్రభుపాదుల వారు అంబరీషుల వారిని గురించి చెప్పారనమాట ఈ శ్లోకం చెప్పేటప్పుడు. అంటే ఈ విధమైనటువంటి అభ్యాసాన్ని భక్తి యోగి చేయాలి అని చెప్పనని చెప్తున్నారు. ఇక్కడ పోస్చర్ గురించి చెప్పుకున్నాం, ప్రాణాయామం గురించి చెప్పుకున్నాం, ప్రత్యాహార గురించి కూడా చెప్పుకున్నాము, ధారణ గురించి ఇప్పుడు చెప్పుకున్నాము. మనస్సు ఏ విధంగా నియంత్రించాలి, మనసు విపరీతంగా వెళ్ళిపోతూ ఉంటుంది కదా, దాన్ని ఏ విధంగా కంట్రోల్ చేయాలనే దాని గురించి మనం చెప్పుకున్నాం ఇప్పుడు. తర్వాత ఒక భక్తుడు ఆ విధంగా మనస్సుని కంట్రోల్ చేస్తారు. మన దీంట్లోకి వచ్చేటప్పటికి వాళ్ళు ప్రాణాయామం చేస్తూ వాళ్ళు వైరాగ్యం తీసుకొచ్చుకొని ప్రాణాయామం చేస్తూ ఉన్నప్పుడు వాళ్ళకి ఏంటంటే ప్రతిదాన్ని కూడా కంట్రోల్ వచ్చేస్తుంది, పంచ జ్ఞానేంద్రియాలు కూడా కంట్రోల్లోకి వచ్చేస్తాయి వాళ్ళకి. ఆ విధంగా వాళ్ళు కంట్రోల్ చేసుకుంటారు యోగి ఒక ఆసనంలో కూర్చున్న తర్వాత. తర్వాత ధ్యానం. యథా దీపో నివాతస్థః నేంగతే సోముపామృత స్మృత యోగినో యత చిత్తస్త్వ యుంజతో యోగమాత్మనః.
మనస్సు ఏమవుతుందంటే ఒక పెండ్యులం తెలుసు కదా మీకు. పెండ్యులం అంటే ఒక గడియారాలు, ఇదివరకు గడియారాలు ఉండేవి, ఇప్పుడు కూడా ఒక్కొక్కసారి వస్తున్నాయి అవి కూడా. ఆ పెండ్యులం రౌండ్గా ఉంటుంది కింద, అది ఇలా ఇలా ఊగుతూ ఉంటుంది కదా, కంటిన్యూస్గా ఊగుతూనే ఉంటుంది. ఆ విధంగా మనసు కూడా చంచలంగా ఆలోచిస్తూనే ఉంటుంది. అది ఎప్పుడు కూడా ఏదో ఒక విషయం దానిలోకి వస్తూనే ఉంటుంది, మనసులోకి ఆలోచన చేస్తూనే ఉంటుంది, కంటిన్యూస్గా ఆలోచనలోనే ఉంటుంది అనమాట. గాలి లేని చోట ఉన్న దీపం కదలనట్లు గ్రహించబడినప్పుడు మనసు గల దివ్య జ్ఞాని దివ్యమైన ఆత్మయందలి ధ్యానంలో సర్వదా స్థితుడయ్యుండును. ఆ మనస్సు చంచలంగా ఉన్న మనస్సుని వాళ్ళు ఆపేస్తారనమాట, కంట్రోల్ చేస్తారు ఆ ధ్యానం ద్వారా. ఆ ప్రాణాయామం అంతా చేయటం ద్వారా వాళ్ళు అభ్యాసం చేస్తారు, మనస్సుని కంట్రోల్ చేసి అభ్యాసాన్ని చేస్తారు. అప్పుడు వాళ్ళ ఆత్మ స్థిరంగా ఉంటుందన్నమాట, మనస్సుని కంట్రోల్ చేయటం ద్వారా. అదే విష్ణు పైన ధ్యానం కొంతమంది పెడతారు, తర్వాత బ్రహ్మజ్యోతి మీద ధ్యానం పెడతారు. బ్రహ్మజ్యోతి మీద ధ్యానం పెట్టి వాళ్ళు బ్రహ్మజ్యోతి దాకా వెళ్తారనమాట. ఈ విష్ణువు మీద పరమాత్ముడి మీద ధ్యానం పెట్టినప్పుడు వాళ్ళు పరంధామాన్ని పూర్తిగా పరమాత్ముడితో వాళ్ళు అనుసంధానం అవుతుంది వాళ్ళ మనస్సు, ఆత్మ. తర్వాత సమాధి. 22, 23. यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं प्रस्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत्तत् बुद्धिग्राह्यम् अतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यः लब्ध्वा चापरं लाभं मन्यतेनादिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्यात् दुःख संयोगा వియోగం యోగ సంజ్ఞితం. ఏంటంటే మనస్సు సమాధి అనబడు సంపూర్ణ స్థితిలో యోగాభ్యాసం చే భౌతికములైన మానసిక వ్యాపారముల నుండి యోగి మనస్సు పూర్తిగా నిగ్రహింపబడుతుంది. పూర్తిగా మనస్సుని నిగ్రహించేస్తారనమాట. మానసికమైన వ్యాపారాలన్నీ కూడా కంట్రోల్ అయిపోయి నిగ్రహింపబడి విశుద్ధమైన మనస్సు చే ఆత్మను చూచుట ఎందును ఆత్మను అనుభవించు ఆనందం నొందుట ఎందును అతనికి గల సమర్థత చే ఈ సంపూర్ణతను లక్షింపబడును. ఆయనకి ఆ యోగికి ఎంతైతే సమర్థత ఉందో ఈ చర్యల్ని బట్టే వాళ్ళకి తెలిసిపోతుంది అనమాట, ఆ సమర్థత ఉందా లేదా అన్నది. వాళ్ళు ఏంటంటే ఎంతవరకు సమర్థత ఉందో అంతవరకు చేయగలుగుతారు, చేస్తూ ఉంటారనమాట. చేస్తూ ఉండి ఆత్మను అనుభవించి ఆనందం నందుతేందునో అతనికి గల సమర్థత చే ఈ సంపూర్ణత లక్షింపబడును. అది వాళ్ళకి కొంతమందికి ఈ స్థితి, కొంతమందికి కొన్ని సంవత్సరాలు, ఒక 20 సంవత్సరాలు పడితే, కొంతమందికి 50 సంవత్సరాలు పడితే, కొంతమందికి 100 సంవత్సరాలు పడితే, అట్లా కొంత పీరియడ్ ఉంటుంది వాళ్ళ దీన్ని బట్టి. ఇప్పుడు మనకి ఒకసారి చెప్పంగానే ఒకళ్ళకి అర్థమైపోతుంది, 10 సార్లు చెప్పినా కూడా అర్థం కాదు కొంతమందికి. అది గ్రహణ శక్తి అనమాట. అలా ఏ విధంగా అయితే గ్రహిస్తామో అదే విధంగా ఆ యోగం కూడా వాళ్ళు మనసును కంట్రోల్ చేసి వాళ్ళు వైరాగ్యం తీసుకొచ్చుకొని ఆ స్థిర నిశ్చలమైనటువంటి ప్రదేశంలో కూర్చుని వాళ్ళు మనసుని నిగ్రహించాలంటే దానికి కూడా అభ్యాసం కావాలి. అభ్యాసం కూడా కొంతమందికి ఒక్కొక్కళ్ళకి ఒక్కొక్క టైం అనమాట, అంత సమయం పడుతూ ఉంటుంది. అందరికీ ఒకే సమయంలో ఇది సిద్ధిస్తుంది అన్నది మాత్రం చెప్పలేము అంటున్నారు. తర్వాత అట్టి ఆనంద స్థితిలో అతడు దివ్యమైనది ఇంద్రియముల ద్వారా అనుభవింపబడు హద్దులు లేని దివ్య సౌఖ్యాన్ని పొందుతాడు. హద్దు లేనటువంటి సౌఖ్యాన్ని పొందుతాడు అటువంటి ఆనందం ద్వారా. ఇంద్రియాలన్నీ కంట్రోల్ అయిపోయేటప్పటికీ పూర్తిగా వాళ్ళకి ఆనందం వస్తుంది అనమాట, ఆత్మానందం. దేహం ఏమో సుఖం కోరుతుంది, ఆత్మ ఏమో శాంతి కోరుతుంది, మనసేమో ఆనందం కోరుతుంది. దేహం సుఖం కోరుతుంది, మనస్సేమో శాంతి కోరుతుంది,
ఆత్మ ఏమో ఆనందం కోరుతుంది. మనశ్శాంతి ఎప్పుడు వస్తుంది? ఇంద్రియాలన్నీ కంట్రోల్ చేసినప్పుడు మనసుకి శాంతి వస్తుంది. ఆ మనశ్శాంతి పొందటం ద్వారా మన ఆత్మ ఆనందాన్ని పొందుతుంది. అంటే దివ్య సౌఖ్యాన్ని అనుభవిస్తుంది అనమాట. ఈ విధముగా ప్రతిష్ఠితుడై అతడు ఎప్పుడును సత్యమును విడవడు, అబద్ధం చెప్పడు. ఇంకా సత్యం అబద్ధం చెప్పడని కాదు, సత్యాన్ని విడవడంటే పరమాత్మని అనుసంధానం చేసుకొని ఉంటాడు. ఆత్మతో ఇంకా ఆ భగవంతుడినే చూస్తూ ఉంటాడు అనమాట. పరమాత్మనే చూస్తూ ఉంటాడు. సత్యాన్ని వదిలిపెట్టాడు. సత్యం అంటే ఏంటి? పరమాత్మ, భగవంతుడు. దీనిని పొందిన తర్వాత అతడు అంతకంటే అధికతరమైన లాభం ఇంకొకటి లేదని తలంచును. ఇంకా అంతకు మించిన లాభం ఇంకొకటి లేదు. ఆ పరమాత్మానందాన్ని పొందుతూ ఉంటాడనమాట. ఇట్టి స్థితిలో ఉన్నప్పుడు మహత్తరమైన దుఃఖముల నడుమ కూడా అతడు ఎప్పుడునూ చెలింపడు. ఏదన్నా దుఃఖం కలుగుతూ ఉంటుంది. ఏదన్నా అంటే అలాంటి స్థితికి వెళ్ళిన తర్వాత అసలు దుఃఖం కలగదు. దుఃఖాలని కూడా వాళ్ళు ఇచ్చేసేటువంటి స్థితికి చేరిపోతారు పూర్తిగా. వాళ్ళు దుఃఖం తెలియదు వాళ్ళకి. భౌతిక సంస్కారములచే కలుగు దుఃఖముల నుండి పొందబడు నిజమైన మోక్షం ఇది. ఈ సుఖాల నుంచి పూర్తిగా వాళ్ళు బయటికి వచ్చేస్తారు. భౌతికమైన సుఖ దుఃఖాల నుంచి బయటకు వచ్చేసేసి పూర్తిగా భగవంతుడితో మనసుని అనుసంధానం చేసేస్తారు. యోగికి మోక్షానికి ఇది ఏ సాధనము, ఈ స్థితే కావాలి అని చెప్పనని చెప్తున్నారు అనమాట ఇక్కడ. తర్వాత సమాధి స్థితి 22, 23. అది స నిశ్చయేన యోక్తవ్యో యోగో నిర్విణ్ణ చేతసా సంకల్పం ప్రభవాన్ కామాన్ త్యక్త్వా సర్వాని అశేషతః మనసైవేంద్రియ గ్రామం వినియమ్య సమంతతః. వీటికి మనకి ఇవి లేవు, స్లైడ్స్ లేవు. మనస్సుతో ఇంద్రియాలని నిగ్రహించేసేయాలన్నమాట. మానవుడు నిశ్చయంతోడను విశ్వాసంతోడను యోగాభ్యాసం నందు నిమగ్నుడై ఆ మార్గము నుండి తొలగిపోడు. పూర్తిగా అనుసంధానం అయిపోతుంది వాళ్ళ మనస్సు. అనుసంధానం అయిన తర్వాత మానసిక కల్పనల వలన పుట్టిన అన్ని భౌతికమైన కోరికలను నిరపవాదముగా విడిచి మనస్సుతే అన్ని వైపుల నుండి సర్వేంద్రియములను నిగ్రహింపవలను. మనస్సు చేత పూర్తిగా ఇంద్రియాలన్నీ నిగ్రహింపబడి వాళ్ళు కొంతమంది పరమాత్మతో అనుసంధానం చేసుకుంటారు. తర్వాత కొంతమంది బ్రహ్మజ్యోతితో అనుసంధానం చేసుకుంటారు. వాళ్ళ ఆత్మని అనుసంధానం చేసుకుని ఇంకా ధ్యానం చేస్తూ ఉంటారు. వాళ్ళు ధ్యానం చేస్తూ ఉన్న తర్వాత సమాధి స్థితికి వెళ్ళిపోతారు. పూర్తి శోషణ చేయటం ద్వారా వాళ్ళని మర్చిపోతారనమాట. మర్చిపోయి పూర్తిగా వాళ్ళు సమాధి స్థితికి వెళ్ళిపోతారు. ఆ సమాధి స్థితికి వెళ్ళిపోయిన తర్వాత వాళ్ళు ఇంకా ప్రాణాన్ని వదిలేస్తారు. ఇక్కడ దీనిలో నుంచి వాళ్ళు ఇంకా ఆహారం కూడా తీసుకోరు. ఏంటంటే ఈ ప్రాణాన్ని ఆక్సిజన్ తీసుకుంటూ ఉంటారు కదా, ప్రాణవాయువు. ఆక్సిజన్ ప్రాణాయామం చేయటం ద్వారా దాన్ని తీసుకోవటం కొంతకాలం తీసుకుంటారు. తీసుకున్న తర్వాత అది కూడా మానేస్తారు, స్తంభింపజేస్తారు అనమాట. వాయువుని స్తంభింపజేసి పూర్తిగా ఆహారం కూడా తీసుకోకుండా వాళ్ళు అభ్యాసం ద్వారా వాళ్ళు అలా ఉండిపోతారు. ఆ ధ్యానంలోనే ఉండిపోయి కొంతకాలం అయిన తర్వాత వాళ్ళకి ఈ బ్రహ్మరంధ్రం తెరుచుకుంటుంది. బ్రహ్మరంధ్రం తెరుచుకున్న తర్వాత దాంట్లో నుంచి ప్రాణాన్ని వదిలేస్తారనమాట. వదిలేసిన తర్వాత ఆ సమాధి స్థితికి వెళ్ళిపోయిన తర్వాత వాళ్ళకి కొన్ని ఇవి కలుగుతాయి. సమాధి స్థితికి వెళ్ళిన తర్వాత కొన్ని వాళ్ళకి యోగాలు వస్తాయి అన్నమాట. ఇవేంటంటే ఈ అణిమ, మహిమ, లఘిమ, ఈసిత్వ సిద్ధి, వసిత్వ సిద్ధి. అణిమా సిద్ధి అంటే ఏంటంటే కొన్ని సిద్ధులు వస్తాయి. అణిమా సిద్ధి అంటే చిన్నగా అయిపోవటం.
ఇప్పుడు మనకి కొన్ని చోట్లకి వెళ్ళినప్పుడు, ఇప్పుడు బాసర వెళ్ళినప్పుడు అక్కడ మనకి చిన్న గుహలోకి ఒక ముని వెళ్ళినట్టుగా చూపిస్తారు. చిన్నగా ఉంటుంది రంధ్రం. ఒక మనిషి కూడా పట్టనంత రంధ్రం ఉంటుంది. అయ్యో! దీంట్లో నుంచి ఎట్లా దూరాడా అనిపిస్తుంది మనకి. వాళ్ళు చాలా హైట్‌గా ఉన్నారని చెప్తూ ఉంటారు. చాలా లావుగా ఉన్నారంటారు. అట్లా అంటారు, ఇట్లా అంటారు. ఆ వర్ణన అంతా కూడా దాంట్లోకి ఎట్లా వెళ్ళాడా మనిషి, మనం కూడా పట్టం, చిన్న పిల్లలు కూడా పట్టనటువంటి రంధ్రంలోకి వాళ్ళు వెళ్ళిపోతారు. అదేంటంటే అణిమా సిద్ధి. వాళ్ళు కూడా అంత సూక్ష్మంగా అయిపోయి వెళ్ళిపోతారు లోపలికి. తర్వాత మహిమా సిద్ధి అంటే పెద్దగా అయిపోవటం, చాలా పెద్దగా శరీరాన్ని చేయటం. ఇప్పుడు ఆంజనేయుడు చేశారు కదా, ఆ ఇది సముద్రాన్ని లంఘింపజేసేటప్పుడు ఆయన శరీరం పెద్దగా పెద్దగా దృఢకాయుడు అయిపోతాడు అనమాట, పెద్దగా అయిపోతాడు. ఆ, అలా అలా మహిమా సిద్ధి. గరిమా సిద్ధి అంటే బరువుగా అయిపోవటం. తర్వాత లగిమా సిద్ధి అంటే తేలిగ్గా అయిపోవటం. ఇవి సిద్ధులన్నీ వస్తాయి అనమాట. ధ్యానం మీద లాస్ట్ స్టేజ్కి వచ్చేటప్పటికి ఈ సిద్ధులన్నీ, ఫలితాలన్నీ వస్తాయి. తర్వాత లఘిమ. లఘిమ అంటే తేలిగ్గా అయిపోవటం. ఈశిత్వ సిద్ధి అంటే అధికారం. దేనిపైన దేన్ని పొందటానికైనా సరే వాళ్ళు అధికారాన్ని పొందుతారనమాట. ఇది కావాలి నాకంటే అది వచ్చేస్తూనే ఉంటుంది. తర్వాత వసిత్వ సిద్ధి. వసిత్వ సిద్ధి అంటే వశపరచుకోవటం. మనం ఎదురుగుండా వెళ్ళి కూర్చున్నాం అంటే వాళ్ళు ఎట్లా చెబితే అట్లా వింటాం. అట్లా వశీకరణ అంటారు కదా, ఆ సిద్ధిని పొందుతారు. తర్వాత ఈశిత్వ సిద్ధి, వసిత్వ సిద్ధి, ఇది ప్రాకామ్య సిద్ధి. ప్రాకామ్య సిద్ధి అంటే కావాల్సిన భోగాల్ని అనుభవించగలుగుతారు. వాళ్ళకి ఇది కావాలి నాకు ఈ భోగం అనుకుంటే దాన్ని అనుభవించగలుగుతారు అనమాట. ఏది కావాలంటే దాన్ని, నాలుగు టేస్ట్ కావాలంటే ఆ టేస్ట్, ఆ మామిడి పండు అక్కడెక్కడో ఉంటుంది, దాన్ని దగ్గరికి తెప్పించుకోగలుగుతారు, తినగలుగుతారు, ఆ టేస్ట్ని అనుభవించగలుగుతారు అనమాట. ఆ స్థితికి వెళ్తారు. ప్రాప్తి సిద్ధి, కావలసిన వస్తువులు కూడా వాళ్ళకి లభిస్తూ ఉంటాయి ప్రాప్తి సిద్ధికి వచ్చేటప్పటికి. ఈ విధంగానే ఇక్కడ తృణావర్తుడు కూడా యోగ సిద్ధులు. యోగ సిద్ధులన్నీ కూడా ఆ భగవంతుడికి వ్యతిరేకంగా పనిచేశారు వీళ్ళందరూ కూడా. తృణావర్తుడు, పూతన, వీళ్ళందరూ కూడా భగవంతుడిని సంహరించడం కోసంగా మనకి ఆ కంసుడు వీళ్ళందరినీ కూడా ప్రయోగించాడు. పూతన ఏం చేసేది, కేసరి విద్యట. అదేంటంటే ఒక చెట్టును బీకేది, చెట్టును బీకే ఆ కింద వేళ్లను పట్టుకొని అది వెళ్ళిపోతూ ఉండేది. ఎక్కడైతే పిల్లల ఏడుపు విన్నదో అక్కడ దిగేదనమాట, ఆకాశంలో పయనిస్తూ. అక్కడ దిగి అందమైన రూపం కావాలంటే రూపం వచ్చేసేది ఆమెకి. ఆ రూపంలో వెళ్ళిపోయి ఆ పిల్లవాడికి పాలిచ్చేది. ఆ విషంతో ఉన్నటువంటి స్తన్యం ఇచ్చేటప్పటికి ఆ పిల్లవాడు చనిపోయేవాడు. ఆ విధంగా చాలా మంది పిల్లల్ని, శిశువుల్ని సంహరిస్తుంది అనమాట. తర్వాత లాస్ట్కి ఇక్కడికి కృష్ణ భగవానుడి దగ్గరికి వస్తుంది. కృష్ణ భగవానుడే ఆమెని సంహరించటం జరుగుతుంది. తర్వాత ఇక్కడ ఆంజనేయుడు. ఆంజనేయుడు లంకా పట్టణానికి వెళ్ళడం కోసంగా ఆ సముద్ర మథనం చేశారు, సముద్రాన్ని దాటారనమాట. సముద్రాన్ని దాటడానికి తన సిద్ధుల్ని ఉపయోగించారు ఆంజనేయుడు. అంటే మంచికి వాడచ్చు, చెడుకి కూడా ఉపయోగించే వాళ్ళు ఈ విధంగా ఉపయోగిస్తుంటారు. ఈయనేమో భగవత్ కార్యానికి ఉపయోగించారు. అర్జున ఉవాచ యోయం యోగస్వయా ప్రోక్తః సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. అర్జునుడు పలికెను, ఓ మధుసూదన, మనస్సు నిలకడలేని కావడం వలన నీవు చెప్పిన ఈ యోగ విధానం నాకు ఆచరింప శక్యం కానిది, అసాధ్యమైనది అనిపిస్తున్నది. నేను ఇది ఎంత మనసు చాలా చంచలంగా ఉంటుంది, ఇది ఆచరింప శక్యం కానిది, ఈ యోగం అన్నది చాలా కష్టంగా కనిపిస్తున్నది, ఎవ్వరూ కూడా ఆచరించలేరు ఇది అని చెప్పినని ఆయన చెప్తున్నారు అర్జునుడు కృష్ణ భగవానుడితో. ఆ లక్ష్యాన్ని చేరుకోవటం కోసంగా, ఆ లక్ష్యం ఏంటి అన్నది చేరటం కోసం ఈ గురువుని ఆశ్రయించాలి అని చెప్పినని మనకి ఇక్కడ తెలుస్తుంది అన్నమాట. ఇక్కడ ద్రోణాచార్యుడు, ఇక్కడ అర్జునుడు. ఇక్కడేమో అంటే ఆ లక్ష్యాన్ని ఛేదించటం కోసంగా వాళ్ళు చేసిన ప్రయత్నం, అభ్యాసం మూలంగానే ఇక్కడ మత్స్యయంత్రాన్ని ఆయన ఈ పరీక్షలో విజయం సాధించాడు అనమాట. ఆ ద్రౌపదిని చేపట్టారు. ఇక్కడ చూడండి, గురువు ఆశ్రయం. ఎప్పుడు కూడా గురువు మాటని జవదాటేవాళ్ళు కాదు వీళ్ళు.
దౌమ్యుడు గురువుగా ఉన్నారు వాళ్ళకి అడవులకు వెళ్ళినప్పుడు కూడా. శ్రీ భగవానువాచ అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేణ చ గృహ్యతే. కృష్ణ పరమాత్మ చెబుతున్నారు, అర్జున, చంచల స్వభావమైన మనస్సును నిగ్రహించడం శక్యం కానిది అనడంలో సందేహం లేదు, కానీ తగిన సాధనము వైరాగ్యాల ద్వారా దాన్ని నిగ్రహించవచ్చు. కరెక్టే నువ్వు చెప్పింది. చంచలం, మనస్సు చాలా చంచలమైంది, కానీ దాన్ని మనము వైరాగ్యం తెచ్చుకోవటం ద్వారా, కొన్ని సాధనలు చేయటం ద్వారా దాన్ని మనం నియంత్రించవచ్చు, దాన్ని కంట్రోల్ చేయొచ్చు అని చెప్పినని చెప్తున్నారు అన్నమాట భగవంతుడు. విఫలమైన యోగి యొక్క గమ్యం అది ఎక్కడో పడిపోతుంది. విఫలమైంది అనుకోండి, ఎక్కడ పడ్డది కూడా మనకి తెలియదు. ఈ శాటిలైట్ ప్రయోగం చేశారు, దాంట్లో ఫెయిల్ అవుతుంది, ఫెయిల్ అయినప్పుడు ఎక్కడో పడిపోతుంది. అట్లాగే మనకు కూడా మనసు మనం చేసే యోగంలో గనక విఫలమయ్యామనుకోండి, వాళ్ళ గమ్యం ఏంటి అని చెప్పినని అడుగుతున్నారు ఇక్కడ. చూడండి, అర్జున ఉవాచ ఆయతి శ్రద్ధయోపేతో యోగాచలిత మానస అప్రాప్య యోగ సంసిద్ధిం కాంగతి కృష్ణ గచ్చతి. అర్జునుడు చెప్తున్నారు, ఈ మార్గంలో శ్రద్ధతో ప్రయాణం ప్రారంభించే చంచలమైన మనసు కారణంగా తగినంత పరిశ్రమ చేయకుండా యోగ లక్ష్యం యొక్క అంతిమ విజయాన్ని జన్మలో సాధించలేకపోయిన యోగి గతి ఏంటి, వాళ్ళ గతి ఏంటి? వాళ్ళు యోగ భ్రష్టులు అవుతారు, భక్తి యోగి కానీ లేకపోతే ఏది కానీ. ఆ యోగ భ్రష్టులు అయినప్పుడు వాళ్ళ పరిస్థితి ఏంటి అని చెప్పినని అడుగుతున్నారు అనమాట. అంటే కొంత దూరం వెళ్తారు యోగంలో, వెళ్ళిన తర్వాత దాని పరిస్థితి ఏంటి, నెక్స్ట్ ఏంటి వాళ్ళ పరిస్థితి? ఈ జన్మలో యోగంలో సాఫల్యత సాధించలేకపోయినా పుణ్యలోకాలకు వెళ్తారు, అక్కడ చాలా కాలం నివసించింది స్వర్గలోకం లభిస్తుంది. ఆ పుణ్యలోకం నుంచి మళ్ళీ వెనక్కి తిరిగి మళ్ళీ జన్మ తీసుకుంటారు భూలోకంలో. జన్మ తీసుకున్న తర్వాత ధర్మపరాయణుల సంపన్నుల కుటుంబంలో పుడతారు. ఎంతో కాలం యోగాభ్యాసం వల్ల వైరాగ్యం వృద్ధి చెందిన వారైతే దివ్య జ్ఞాన సంపన్నుల కుటుంబంలో జన్మిస్తారు. దివ్య జ్ఞానులకి వాళ్ళు సంతానంగా పుడతారు. మళ్ళీ అక్కడి నుంచి స్టార్ట్ అవుతుంది వాళ్ళ యోగం. ఉత్తమమైన యోగి లక్షణాలు. ఉత్తమమైన యోగి ఎవరు? ఉత్తమమైన యోగి నారదుల వారు. తపస్విభ్యోధికో యోగి జ్ఞానిభ్యోపి మధమతోధిక కర్మిభ్యశ్చాధికో యోగి తస్మాత్ యోగి భవార్జున. అర్జున, తపస్సు చేసే వాళ్ళకంటే, శాస్త్ర జ్ఞానం కల వాళ్ళకంటే, యోగుల కంటే ధ్యానయోగి గొప్పవాడు కనుక నీవు ధ్యానయోగి గమ్మని చెప్తున్నారు. ఇక్కడ ఏంటంటే, ఇక్కడ ప్రభుపాదులు అని చూపిస్తున్నారు అనమాట. ధ్యానయోగి భగవంతుడి ధ్యానంలో ఉండేవాళ్ళు ప్రభుపాదుల వారు. ఎప్పుడు కూడా ఏ పని చేస్తున్నా కూడా భగవంతుడితో అనుసంధానం అయిపోయేది ఆయన మనసు. యోగినామపి సర్వేషాం మద్గతేన అంతరాత్మన శ్రద్ధావాన్ వదితే యో మాం సమే యుక్తతమో మతః. అందరూ యోగుల్లోకి ఎవరి మనసు ఎల్లప్పుడూ నాయందే నిమగ్నమై ఉంటుందో, ఎవరు నాయందు దృఢ విశ్వాసం కలిగి ఉంటారో, నాయందే భక్తితో ఉంటారో వారిని అత్యున్నతమైన వారిగా పరిగణిస్తాను. ఇది నా అభిప్రాయం. అంటే భక్తి యోగమే శ్రేష్టమైంది, ఆ భక్తి యోగి మాత్రమే శ్రేష్ఠుడైనటువంటి యోగి అనే విషయాన్ని నేను చెప్తున్నాను. ఇదే నా అభిప్రాయం అని చెప్పినని చెప్తున్నారు అనమాట ఇక్కడ. అంటే ఏ యోగం ఆచరించినప్పటికీ కూడా చేరాల్సింది లాస్ట్కి భక్తి యోగానికే. ఈ యోగాలన్నీ కూడా ఆచరించినా కూడా అవి మళ్ళీ ఫెయిల్ ఆ జీవితం సరిపోదు. మనం ఆ సరిపోనప్పుడు మళ్ళీ జన్మలు తీసుకుంటూ ఉంటాం. స్టెప్ బై స్టెప్ ఎక్కి లాస్ట్కి భక్తి యోగిగా మారిపోతాం. అన్ని యోగాల కన్నా కూడా భక్తి యోగం ఎంతో శ్రేష్టమైంది. కాబట్టి భక్తి యోగంలో ఇవన్నీ కూడా వస్తాయి మనకి. యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార, ఇవన్నీ కూడా ధారణ, ఇవన్నీ కూడా వస్తాయి మనకి. భక్తి యోగంలోనే వస్తాయి అన్నీ కూడా. ఇవన్నీ విడివిడిగా చేయాల్సిన అవసరం లేదు, అన్ని భక్తి యోగమే శ్రేష్టమైంది అని చెప్తున్నారు మనకి. మిగతా యోగాలన్నింటికన్నా కూడా తుది గమ్యం ఏంటంటే భక్తి యోగమే. డిఫరెంట్ యోగా ప్రాక్టీసెస్ ఫర్ డిఫరెంట్ యుగాస్.
ఒక్కొక్క యుగంలో ఒక్కొక్క యోగాన్ని ప్రాక్టీస్ చేశారు. ఏదంటే సత్యయుగంలో మెడిటేషను చాలా వీళ్ళకి 10,000 సంవత్సరాలు 1,00,000 సంవత్సరాలు ఉండేది ఆయుష్. అందుకని సంవత్సరాల తరబడి కూర్చుండేవాళ్ళు వాళ్ళు తపస్సు చేస్తూ. తర్వాత త్రేతాయుగంలోకి వచ్చేటప్పటికి సాక్రిఫైసెస్, యజ్ఞాలు చేసేవాళ్ళు. ఈ 1,00,000 కాస్త 10,000 అయిపోయింది. ఈ ఫలితం కోసం వీళ్ళు యజ్ఞాలు చేసేవాళ్ళు. తర్వాత ద్వాపర యుగం వచ్చేటప్పటికి టెంపుల్ వర్షిప్ వచ్చింది, నేను చెప్పుకున్నాం మనం. తర్వాత కలియుగం వచ్చేటప్పటికి చాంటింగ్ హోలీ నేమ్స్ ఆఫ్ ది లార్డ్. కలియుగ వాసుడు చాలా బిజీగా ఉంటాడు, పరిగెత్తుతూ ఉంటాడు. కాబట్టి నువ్వు పరిగెత్తుతూ అయినా సరే హరే కృష్ణ నామ జపం చేయి, హరే కృష్ణ నామ మంత్రం చేయి. ఎప్పుడు ఎల్లప్పుడూ నువ్వు ఏ స్థితిలో ఉన్నప్పటికీ కూడా హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఆ మంత్ర జపాన్ని మించింది లేదు. ఇలా అది మనల్ని ఈ లిఫ్ట్ లాగా మనల్ని ఆ జపం చేయటం ద్వారా మనలో ఉన్నటువంటి అంతఃకల్మషం అంతా తొలగిపోయి మనము పూర్తిగా భక్తి యోగులుగా మారుతాము. మారినప్పుడు ఆ భగవంతుడితో అనుసంధానం అవుతుంది. మన అంతఃకల్మషం అంతా తొలగిపోయినప్పుడు సంపూర్ణ భక్తులుగా మారినప్పుడు భగవంతుడి కృప లభించినప్పుడు మనము భగవద్ధామానికి లిఫ్ట్లో నుంచి చేరినట్టు చేరుకుంటాము. లేదంటే ఈ స్టెప్స్ ఎక్కడం మంచిదా లేకపోతే లిఫ్ట్లో వెళ్ళడం అనేది మంచిదా అన్నది మనమే డిసైడ్ చేసుకోవాలి. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. అయిపోయింది. ఇప్పుడు ఒక షట్కం అయిపోయింది ఈ రోజుతో. మనకి రేపటి నుంచి భక్తి యోగం స్టార్ట్ అవుతుంది మనకి. హరే కృష్ణ. భక్తులు ఎవరికైనా డౌట్స్ ఉంటే అడగండి, చెప్తాను. డౌట్స్ ఎవరికైనా ఉన్నాయా? ఈరోజు చాప్టర్ అర్థమైందా అందరికీ? ఈ యోగా ప్రాక్టీసెస్ ఇవన్నీ కూడా మనకి ఇప్పుడు ఈ దీంట్లోకి వెళ్ళడం అంత అంటే శరీర దృఢత్వం కోసంగా కొంత యోగం ఉన్న ప్రాణాయామం అవన్నీ చేసుకుంటూ ఉంటారు ఆరోగ్యం గురించి, అంతవరకు పర్వాలేదు. కానీ ఈ అష్టాంగ యోగం అన్నది శ్రేయస్కరం కాదు ఈ యుగంలో. హరినామస్మరణ ఒకటే శ్రేయస్కరం అని చెప్పనని మనం ఈ అధ్యాయంలో చెప్పుకోవడం జరిగింది. అదొక్కటే భక్తి యోగి మాత్రమే శ్రేష్ఠుడైన వాడు అని చెప్పనని చెప్తున్నారు. హరే కృష్ణ. ఎవరికైనా డౌట్స్ ఉంటే చెప్పండి.